세상이 내 바람에 아무것도 후회하지 않겠다. Mia Familia, Mia Familia. 운명인가 실신이야기 운명인가 온 세상이 내 바람에 아무것도 후회하지 않겠다. Mia Familia, Mia Familia. 너무 좋아. 오랜만에 또 만나네요. 저번에 오랜만에 좋습니다. 네. 자, 이번에는 무슨 신이 나왔죠? 신은 아니죠? 무슨 타임? 만두 타임! 만두 타임! 좋습니다. 자, 만두 타임! 흔들어 타임! 알려주시죠. 어떻게 할지 한번 말씀해 주시겠어요? 네 여러분 손에 올리시고 만의 피주 두에 접으시면 됩니다. 다 같이 한번 해볼까요? 어렵지 않아요? 만두 만두. 네 잘하셨습니다. 그리고 한 가지가 더 있죠. 반짝반짝. 자, 흔들어야 되죠? 반짝반짝. 라스베가스 편하게 해주시면 됩니다. 예, 사진 찍으실 분들은 찍으셔도 되고 그냥 같이 이렇게 하셔도 되고, 그쵸? 그럼요! 대로 하세요! 강연 아니니까요! 한번 가볼까요? 오랜만에. 원, 투, 만두 콜롬비아 딥스 모기타위아 러비오. What does very very delicious 냠냠냠냠 군만두다. 예 바로 이게 구간이죠? 나옵니다. 지금이요. 카운트 주시죠. 5, 6, 7, 8 만두. 자, 지켰다는 놈과 널 위해 살아가는 천사. 미오 미오 프라텔로. 내가 죽든 살든 이 세상은 아무것도 변하지 않는 수 없어. 미오 프라텔로 옆에 불러주시지 나의 형제. 나는 다를 수 없는 곳. 미오 프라텔로 미오 프라텔로 미오 프라텔로. 뭐 할 거예요? 네. 어떤 롤을 할 거죠? 이제 지난 시간에 저희가 강변 북로를 했었죠. 제가 공식 사이트에서 투표를 한 결과 강순윤의 본능 저그. 본능적으로를 오늘 할 겁니다. 새롭죠? 강변북로를 했어요, 저번에? 네. 그럼 어떻게 해요? 오늘은 본능적으로입니다. 너무 좋아요. 어떻게 이런 아이디어가 나올 수 있었지? 이 친구. 너무 좋았다. 솔직히 너무 좋아요. 나랑 레벨이 비슷해졌어. 너무 만족했어. 뭐야? 너무 좋아. 그래서 오늘은 너무 좋아. 오늘은 본능적으로 해? 네, 오늘 본능적으로. 다시 한번 말씀드리지만 저희 공식 사이트에 수많은 로들의 그 의견을 받고 있습니다. 많은 관심 부탁드리겠습니다. 네. 자, 그러면 가볼까요? 본능적으로까지 다 해주시기. 자,
본능적 감사합니다. 감사합니다. 아 근데 본능적으로 너무 좋은데? 괜찮은 것 같아요. 본능적으로 이거 본능적으로? 그렇죠, 너무 그렇죠, 좋았는데? 네. 다음부터 노래 생각해야겠네. 너무 좋았어요. 아니 꼭 노래가 아니어도 돼요. 올림픽대로도 있고. 처음에 태라는 노래 시작을 했거든요. 아 맞아. 네. 많은 노들이 있어요. 오야 너무 좋은데? 네. 좋아요. 네, 하시면 괜찮아죠. 네, 어떻게 뭐 한 개씩만 하고 하죠. 이거 언제 또 하나부터 열까지 다 해요, 그죠? 혹시 어디 뭐 많이 했어요? 아이고 어디가 지금 하고 싶은 거예요? 아예 하고 싶은 거예요? 하고 싶은 거 아예. 자, 그러면 깔끔하게 오늘 그냥 이 원동작으로 점프하고 들어가요. 아, 그렇죠. 네, 뭔가 초심으로 돌아가는 그런 마음. 오케이. 네. 깔끔하죠? 좋아요. 여러분들 정말 감사해요. 자, 갈까요? 시작. 자, 원동작. 투점. 파이브.